অলসিয়া, অলসিয়া, অলসিয়া মরা। আয়, বাইর, বাইর, বাইর। কেন গরি রাতে বাইর, হতা বেশি ন হবি। আয়, আয়, আয়। বাইর, বাইর। ওরা আশেপাশে হইছে তারা নাকি জুতা জুতা। ইজ্জত মারার দে না, ঘরত হাম হরস ন গরি, বইস্যা রাখি আবার ইজ্জত মারার দে। আহা, তোঁয়ারা হইতে হালিয়া ফজর, দেখি রে ব্যবস্থা। হালিয়া ফজর অত না চিনি আঁই, হালিয়া ফজর টজর ন জানি। যা, জিক্কা মরিবি মরগে যা। যাবি, যাবি, যা। একদম বাইর, এহন বাইর। এত লাগি রে তোর আগর বউ বিয়া, তোর ফেলাই রে বিয়া গরি। বাইর। আচ্ছা, আঁই থাকতে পারলাম না। আরে না, তোর জাগা এডে নইবো। তুই বাইর। তুই আঁর চোখর সামনে তুই বাইর, বাইর। মানে তুই এত নিষ্ঠুর কেন রে? আঁই আজি এর নইলে বাদ কিছু হবে না পারি। এতদিন না হবে। আজি হদিন, হদিন ধরি ইন গরর দে। কে হবো? হদিন, হদিন ইয়ে। আঁর শরীর ভালা না দে। তোর শরীর ভালা না দে, বিয়া কে গইজ্জস? আরে হাবা বাইলে বিয়া না গরস না তুই? হাবাই না পারি দিন জানাস না তুই? আজি একদিন না হাবাই দে, ফরুয়া তো হাবাই। ফরুয়া হাবাই। ফরুয়া, ফরুয়া গোস্ত গিলা হলে যে হাবাই দে। কত তুই বাড়াই আনি হাবাই আরে। দুদিন বসে রাখে মারগুস। আঁই আর সহ্য গরতে পারতাম, তুই যাগই। তুই বাইর, তুই বাইর, তুই বাইর, তুই বাইর, তুই আঁর চোখর সামনে তুই বাইর, বাইর, তুই বাইর। এই! না, এটা বলতে তোর সমস্যা কি হইছে? তুই বাইর তো হইছে। তোর বাইর তো হইছে। তুই বাইর। মাইনষর ফরে যে বাইর দিলাম। হাছা হাছা যাইবো। ও মা, গেলে গো তুই। থুর, যগই। এরিমা হতবার বাইর গরি দি। আবার আই যাইবো, লেজি কুত্তার মতো, শ্বশুর ঘরত আই যাইবো। বাঁধনে তোর জীবন মরণ। ও রে অবুঝ। এই, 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 ভূত, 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 অবুঝ ভূত, অবুঝ ভূত, অবুঝ ভূত, অবুঝ, অবুঝ ভূত, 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 অবুঝ ভূত, অবুঝ, আল্লাহ। এই, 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 কি, ভূতরে দেহা দে, ভূতরে দেহা দে। তোর আত ঠ্যাং শেষ অইছে তখন। অনেক ডর কি দেরি? তো ভূত কইছিলে, আগে ডর দে, তোমার ডর দে। তো তুঁই এত রাতি এডে কা বই রইয়ো? বই রইতে না, লেডি আছিলাম দে। তোরে দেখি আরে, ওই তুই ভূত ভূত ধরছিল, তা তালাই উঠি আরে বসছি দে। কেউ তোমার গরমে দেখি ঠান্ডা পড়ছে না, এডে কে রেডি হওয়া পড়ছে? আমার কি হইল? তারা তো বড় হামলা। কেউ মাইনষর সাথে বিয়া করলাম। হইতে মধ্যে হচ্ছে। বোর হইতে জ্বালাই। আহতে না কষাই দেখি, তুই কষাই হা তাকই। আহর নয় অসুখ না রাখি। তারপর ও তো কই যাওয়ার দে। আর বড় আমি তুই না তো বলে আগে, আগে আর তো সামাইলাম। আমি যে সংসার চালাইলাম, না তার বড়াই সামাইতাম। কতবার বিয়ে দিয়ে বুঝছো না? বুঝছি তো, বউ উগ্গা আছে, কিন্তু আঁর বউ তো ইল্লা ন গরে। ও, কোয়াল খারাপ, কোয়াল খারাপ, কোয়াল খারাপ। তুই তো বুঝো না তো, অনে উগ্গা অসহায় মানুষ। অসহায় নইলে এলে হকলে আমরা বাইরে নিয়ে। হ্যাঁ? ইয়ান বিশাই মাথার তলে দিয়ে স্যান্ডেল। আর মতো দুঃখ করতে হয় না তো, অত দুনিয়ায়। নির্যাতিত পুরুষ। নির্যাতিত না কি? তুই এতলে বউ ঘরত্তুন বাইর গরি দিয়ে ধাক্কা দিয়ে রে। বাইর গরি দিয়ে মানে? ভাত টাত খাইয়ন না? ভাত তো মাছ। ভাত হাই ন ফারন। আহারে। ন জুটে। হনো গদু গদি ফেলে। এই ফাইবার মধ্যে পানি একেবারে হারে। বহুত দি, বহুত দি, থা, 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 থা। কিন্তু আর মনে হত দে। ওই যে, না, হইতে চাইতে আজি এখনো অনরে দি ফেলে গিনি বউয়ে। দি তো গুয়া। বুঝতে চাইতে বউ বহুত নির্যাতন করে, ন? আর ন। ই বউ নামান ন লড়া। অন্য হতা হঅ না, বউ নামান ন লড়া। আচ্ছা, তো অনরে একটা হতা হইলে অনে রাইবেন না? কি হঅ না? অনর ফোড়া মুখ ইয়ান দেখিয়েরে আঁত্তু আতিক্কে মনর ভিতর হচড়ি উইট্টে। আহা, উগ্গা ফুরুষ, আঁই উগ্গা ফুরুষ। ফুরুষর হষ্ট তো ফুরুষত্তুন হারাপ লাগিব। অনরে যদি আঁই আঁর লগে আঁর বাড়ি লই যাইতে চাই, মানে আঁর বাড়িত যদি অনরে আজিয়া রাইত্তুন যদি স্থান দিতে চাই, অনে যাইবেন না? কেন যাইম না মানে? কেন যাইম না? আঁই এডে মানে মশা মাছি তোর নাকি আবু দোকা আমি ঠিক আছে না? ইয়া তোমরা দাঁড়ানো নে। আঁর তো অবশ্য গরমে দেম বেশি বেজাল নাই। আঁর উগ্গা বউ আছে নি, আর উগ্গা মানিকের দলা ডইলে উগ্গা বইন আছে। অনে যদি যাইতে চন তইলে আঁর লগে যাইতে ফারন। কারণ অনে ফুরুষ হিসাবে অনর হষ্ট দেখি আঁর হইলজা টইলজা দেখি। অ বাজি, দেহের বউত কেমনে? এনে বুয়া বইরে বইত এল্লে গরো, তো বইত এল্লে রক্ষা পাইচ্ছুন। এরে, এরা আবে হন রাজুক, হন হন হিসেবে আছে না। নুনে ভাতে দুয়া দিলে হাইবেন না। শরমর হতা কি কই, বুঝ তো নি? সমস্যা নাই, আঁই নুনে ভাতে দুয়া দিম, চলন তইলে আঁর লগে আঁর ঘরত চলন। চলো না বাদ, হদ্দুর দূর আছে নাকি? বেশি দূর নাই, এক্কা সামনে গেলে মাত্র আঁর বাড়ি। দেরি গরি লাভ নাই, চলন। আঁর ঘরত চলন। আহা, যুগে যুগে কালে কালে পুরুষ এভাবে নির্যাতিত হয়। আহ, দুঃখ হারে বুঝে। সত্য ঠিক কিভাবে কিভাবে। অত হম্বল ন লইলেও চলতো, আঁর ঘরত অবশ্য হম্বল টম্বল আছে। ইয়া সম্বল নয় রে, কেন? হম্বল ইয়ান তো সম্বল। ও, রাখি, আমি মনে তো। আচ্ছা, বলতো, আঁর ঘরত যাই আবার বউর কি? তাই দিন না, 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 হইলে যাবো। আজ মনে হয় বউ হইলে। না, হইলে আমার দেখা দেখি আবার আঁর বউ আঁরে দেয়। কারণ এই জায়গা, মানে এই যুগর নারী জাতি বিশ্বাস নেই। আমার আর বসি কি, আর বসি কে তো? ঠিক আছে। চলন করে দেখি। ও খোদা, বেডাবো গেল গই দে হড়ে। আজি হতদিন, 2-3 দিন ধরি বেডাবো ঘরত ন আইয়ে। কেন বুঝি? হার হাছে গেল গই দে? আর এডে তো আত্মীয় স্বজন কেউ নাই। হার হাছে গেল গই দে, আঁর তো চিন্তায় মাথা যার গই। কেন গরিগম খোদা, আঁর তো আর মাথাত কিছু ন গলের। উফ। হড়ে যাইতে? বহুত দিন ধরি তো সারা দিয়ে বাজি আই। তো লেজি কুত্তার নান গেই আইসি। হতদিন ধরি এরমে গইজ্জি। আজি তাই কিছু ন গরি গেড়ি বেড়াইয়েরে মাঝি দে না। আজি একে এতদিন কেন আইয়ে? হ্যালো, কেউ আশ্রয় পাইয়ে নি? আঁই তো 2 নম্বর। হনো 3 নম্বর কেউ আশ্রয় পাইয়ে নি? ওহো, তুই না এক্কানা বাইরে যাই। হড়ে গিয়ে এক্কানা যাচাই গরি চাই। তুই বাইরে চাই। বেটা রাজি চাই নই। কেন গরম ফইজ্জে দেইক্কো নি? বাতাসর বং সুদ্ধ নাই। গরম তাছাড়া আর এই গরমত কারেন্ট কি ডিস্টার্ব করে? ভাদ্র মাসর গরম রে, আঁর শরীলে আর ন সয়। আহ! গরম হালে গরম ন ফইল্লেও ভালা ন লাগে। হাল মজিন, যিয়ান তো হালত ইয়ান ফইল্লেই ভালা লাগে। আরে, তোঁয়াত্তু তো ভালা লাগবো, আঁত্তু তো ভালা ন লাগে। অদ্দা, এক্কা সাবধানে আইস্যন। এডে ঝড় ফইজ্জে তো, ঝড় ফরনে, এডে এক্কা ফিসলা থাকি, বুইজ্জন না? না, সমস্যা নাই। চলো, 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 ভিতরে দেখি। আফানি বয়, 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 হ্যাঁ? ন সমস্যা, বয়, ইন্দি বয়। আঁরা ইন্দি বই। হ্যাঁ। অদ্দা বইয়ন। ইবা হন? ইবা উগ্গা আঁর বদ্দা সম্পর্কে লাগে রে। কি লাগে? বদ্দা, বদ্দা। বদ্দা? তোর বদ্দা অইলে আঁর কি অইবো? আঁরা যেহেতু আফন মার ফেডর ভাই বইন, তইলে ইবা বদ্দা। ও, ওই, অইবো। ও, হল্লা লেডিজত্তে হইয়ে অইবো। আসসালামু আলাইকুম, বদ্দা। ওয়ালাইকুম সালাম। ও বদ্দা, অনরে হইলাম দে, আঁত্তু উগ্গা ওই যে মানিকর দলা বইন আছে, ইবা অইলদে ইবা নি, আর উগ্গা হইলজার টুরা বউ আছে, হইলাম দে ইবা অইলদে ইবা। বদ্দারে তো আগে হনোদিন ন দেখি। হ্যাঁ, দেহা, চিনা ফরিচয় হঠাৎ গরি অদে। দেহা সাক্ষাৎ কি আগে লতি অওয়া ফরিবো? রক্তের বাঁধনও বাঁধন না, এগ্গো মুরুব্বি এগ্গো হতা হইয়ে। আফনত্তুন ফর বাড়ে যদি সম্পর্ক রাইত ফারে, এইল্লা এগ্গো হতা নাই নে? ইবা অইলদে আঁর এইল্লা সম্পর্ক ওয়ালা বদ্দা। আজিয়া বড়র গরি বদ্দা অই গিয়ে দে। আচ্ছা বদ্দা, অনে হন গ্রহত্তুন আইম্মন দে হম্বল টম্বল লই? কি অইবো? হ্যাঁ, আঁর কোয়াল হারাপ। কোয়াল হারাপ বুলি আছে, আঁর হন গ্রহত্তু হন। ইবা উগ্গো নির্যাতিত, নিষ্পেষিত, নির্বাসিত উগ্গো পুরুষ, অবলা পুরুষ আফা। আহা, নিরীহ মানুষ। আঁর বদ্দার হতা ফুনি আতিক্কে আঁর হইলজা টইলজা হসড়ি উডনে বদ্দারে লই আইস্যি দে। দুয়া বলে, ঘরত্তু বলে এমভাবে বাইর অইয়ে দে। দুয়া বলে কুত্তারে ভাত দিলেও মাইনষে ভাত দেয়, দুয়া ভাত ন দে। ও বউ, আঁরার কুত্তারে ভাত দি ফেলাইয়ো। না, তুমি দিতো। আফা, উন দিয়া ফইত্তো না, কুত্তার ভাত উন দিয়া ফইত্তো না। আঁল্লা যুন ভাত রাইক্কে, উন দোনো ভাইয়ে ভাগ গরি হাইয়ুম। আজিয়াত্তু লতি মনে গরি আঁর ভাইয়র নান। গার রংও আঁরার ম্যাচিং আছে তো। না, হইলাম দে, আজিয়া তরহারি ফুরি গিয়ে তো, কুত্তারে দি ফেলাইলাম। তোল্লাই লাইক্কি দে ভাই, কেঁচা মরিচ, ইবারে কেঁচা মরিচ দি ভাত দিতাম। অসুবিধা নাই, আঁরা এহন ভাই অই গিয়ি তো, কেঁচা মরিচ, ফুনা মরিচ, যেইল্লা অইবো আঁরা হাইলিম, কেন হন অদ্দা? হনো আর কিছু হইবার আছে না? আবা, ডিম দুয়া আছে, ভাজি দিম দেরি, সমস্যা নাই। ওই, আহা, বেচারা বসে আর আমি কে চাইলে। চলো ভাই। বইতে লাভ নাই, কিরমিও মরি যারগই, আঁত্তুনও কুদা লাইগ্গে, কিরমি, কুদায় ফেডর সির কিরমি মরি যারগই, ন অদ্দা? ভাগ গরি হাই ন ফারিবা ন অদ্দা আঁর লই? ইয়াল্লা ভাই, হন তো নাকি? চলুন তইলে। আইয়ো। চলুন, আইয়ো, ডিমুন ভাজি লই যাই। আইয়ো, আইয়ো। আহা, কি নিষ্পাপ চেহারা। ওই সুজি আজকে বাইর কেন অইলি চিন্তা গরি দে। ও তো পিএস আইলাম এটা, বাইরে তো যখন তোরা হনে কেউ আঁর জামাইবা দেইক্কো না? কি? বাইট্টা গরি, হালা গরি, চোখ ডর ডর, দেইক্কো না আঁর জামাইবারে? কি হওয়া? জামাই কি ফকেটত্তু ফরি গিয়ে দে না? আর ন বা, ঘরত্তুন গোস্সাই বাইরে গিয়ে দে বা, হানা দানা কিছু ন হায়। ও মা। দেইক্কো নি হনো? আচ্ছা, এত অনুমানিক জামাইর বয়স হদ্দুর অইবো? বেশি ন, বেশি ন। বেশি ন। আঁরে তো দেইক্কে লাইগ্গো, মাত্র 60-65 অইয়ে দে। 60-65। ওরা, ইবা তো উদাইয়া চলইন্না ন কি তো। ইবা তো মেয়াদ উঠতে না, মালিবে কি করে দে? আচ্ছা, ওয়া, তুঁই তো এনে তোঁয়ারে দেখি দে, তোঁয়ার বয়স তো মনে গরো 22-25 ইয়াত্তু ন অইবো। অইতো ন, অইতো ন বা। আচ্ছা, 60 বছর যে ইবার লই তোঁয়ার হাম্মান কি? ইবার ন দাইয়েরে কেন গইত্তে হঅ দে? আচ্ছা, আর এক্কান তোঁয়ারে হতা হইয়ুম না হনো? হ্যাঁ, হ্যাঁ। জি ভাই। আঁই হই নি। হঅ, তইলে হঅ। তো বউত মিক্কা হইয়স। না, হতা বলতে কি জানন না? এই মনে গরন আঁরে তো দেইক্কে লাইগ্গো না, বিশেষ গরি আঁরে। হ্যাঁ। তুই? তুই, হ্যাঁ, তে মনে গরন আঁর বয়স অইলে বেশি ন, মনে গরন 24-25 অইবো দিরি। ইয়ং ফুয়ারিয়ে। হ্যাঁ। তে মনে গরন জামাই গিয়ে যগ্গে না, আঁরে তো আছে। এই রাখ, রাখ। না, ইতে হঅর দিন ন। আঁই হইতে চাই দে, মনে গরন আঁরা অইলাম তো হলার নাম ফুয়া, হরা ফুয়া, বুঝন না? অনরে 60-65 ইবা বাদ দন। অনে নজর ইক্কা দন। ও মারে, মাই বউত দিন ধরি চিন্তা গরির দে। কেন অইবো চিন্তা গরির দে। এইল্লা যদি আগে ফাইতাম না, আঁই কেন গইত্তাম? তোঁয়ারারে বুঝাই হই ন ফারির দে। বুঝছো না? আচ্ছা না। আঁই আসলে তুয়াই দিন ডিক্কেন মানুষ। হাছা যাইতাম। আঁই কি হাছা যাইতাম? তোরা দুজন দিছে দে। ও মারে, মা। তুই ইন্দি যা না। তুই ইন্দি যা। আর তুই ইন্দি আয়। ঠিক আছে না? আচ্ছা, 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 তোরা আর না হইজু। আর তোরা একটা সিদ্ধান্ত দি। আচ্ছা, হুনো না। আচ্ছা, আচ্ছা। আঁই বুঝি তো, চেহারা দেখিলে বেগ্গুন বুঝি। আঁই যিয়ান সিদ্ধান্ত দিই মানিবা তো? আরে মানি, মানি। অনে হাইলে সিদ্ধান্ত আন, আর মিথ্যা গরি দিও। আচ্ছা। তইলে আঁর হতাগান হুনো। এক্কানা তোরা দুইজনে এন্ডিল্লা গরি এক্কান নিয়ে দো। বাবা, ইবা হইলা ট্রেনিং তো। ওটা এক্কান বেকুব রে, বেকুব পরীক্ষা গরর দে, হন সুন্দর নিতে সাথ দে, আর পারিবি নি। ও মাই গড, আরে কি মনে করছিস তোরা? তোরা নিজেরা কি মনে করস? কি মনে করস তোরা? তোরা কি মাইয়াফোয়া রে? তোরা কি মাইয়াফোয়া রে? তোরা পুতুল পাইস নাকি? হ্যাঁ? বাজার, বাজার, বাজার ফল পাইস নাকি? কুত্তার ফল, অমাইনষর ফল। অমাইনষর ফল। তোরা এই যে মানুষ অইন্না পারস? তোরা এই যে মানুষ অইন্না পারস? গেইয়ে, গেইয়ে। লাথি টাথি মারি গেইয়ে, উঠ, উঠ। তুই কি বিরালি? ইবা ভাগ্য ভালা অইছে। ভাগ্য ভালা। ইবা আঁরার আজরাইল, শুয়োর অইছে। আরে, আজরাইল মানে ডর আজরাইল। কেল, কেল, তলা লারি ফেলাই, সব তো সব লাডু এবার। তি, আর হওয়া লই। আর তারা ফেলাই দেবো আগে। খানা মজা অইয়ে না? মজা অইয়ে না মানে? হাই, হিসাবে এখন কথা হবে তাই দি। আচ্ছা, অনে ইবা সবসময় ওরে এখন দিতে না রাখি। না, না, আর তো এসে গা, এখনো সম্বল নয়। কিয়া? কমলে তো আছে সম্বল। ইয়ে চাই, ইয়ে লইতে আইলাম। আচ্ছা, অনরে একটা কথা ফুছার গরি। ফুছার গরো না। অনে বউর হতা। বউর হতা ন হই। বউর হতা ন হই। কিয়া? আঁর ভাগ্য বেশি খারাপ। বউর হতা। বউ ন, বউ ন। বউ ন। কিয়া? বউ কি গইজ্জে? ও কি ন গরে ইয়া হরা, কি গইজ্জে কে দিতে? আর কে দিব সাইড ধরে বাইর গরি দিয়েছে। কি লজ্জার হতা, অনরা ভিতরে কেন মুই হসকে বাইর গিয়ে। কিল্লা বাইর গরি দিয়ে? কিল্লা বাইর গরি দিয়ে? আহা, আচ্ছা, অনে ন হাঁন্দন। অনে হাঁন্দন দেখিলে আঁত্তুন হাঁদানি আইবো। অনে ন হাঁদন। আচ্ছা। অনর জামাইর কি অইল কি? আঁর জামাই হড়ে ফাইয়ুম? আঁই তো আইজো বিয়া ন গরি। হ্যাঁ? অনে বিয়া ন গরন? আচ্ছা। অনর তো বয়স অইয়ে। অনে লেডা মিয়ার বড় হইতে লাইগ্গন দে ন নে? তই লেডা মিয়া বিয়া গইজ্জে, অনর ভাইয়ে বিয়া গইজ্জে। এছাড়াও সাদা শাড়ি ফিন্দি হতার লাই। ও। বিষয়গান খুলি হই। ফরালা গইত্তে গইত্তে এন এক্কানা লেট অইয়ে। তারফরে জামাই বাইছতাম, বেশি বাইছতে বাইছতে হত্তে যে বয়স গিয়ে গই নিজেও হই ন ফারি। এই হতার লাই মানষে হারাফ হইবো, বিয়া ন অই সাদা শাড়ি ফিন্দি থাকি। বিধবা অইলেও মানুষ বুঝিবো। বিয়া ন অই হইলে মানষে আর এক্কান মনে গরিবো দে। এই হতার লাই। অনর হতা উনি আঁত্তু কেন লাগে আঁই অনরে বুঝাই ন ফারিদ্দি। কেন লাগে? কেন বলে, যা অবস্থা আছে জামাই ন ফঅন। হ্যাঁ। আঁরা বিয়া গরি লাভ কি অইল? বিয়া গরি আজিয়া ঘর বউ রাখি আঁত্তু বাহারে থাহন ফরে। আরে ফরিয়া ঘর বা থাহন ফরে। ফরিয়ার ঘর কা হইতে লাইগ্গন? আঁরে আফন মনে গইল্লেই অয়। না, অবশ্যই আফন। অনরা আফন ন অইলে কি আঁর মতো অধমরে আঁরা তুলি আইনতো না? আর আঁরে দুয়া ভাত, এই যে ভাত দিয়ন। এবার আঁই কি বুঝাইয়ুম অনরে, মানে ভাষায় বুঝাই ন ফারি। বুঝন ফইত্তো না, অনরে এক্কান হতা হই। হন না। অনরে দেইলে না বুকর ভিতরে হইল্লা যেন লাগে। বেশি মায়া অনর চেহারাত। আঁর চেহারাত, আঁর চেহারাত মাইয়া? অনে আঁরে ইয়ান কি হইলেন? কিন্তু ওই, আঁই তো অনর বয়স অইলো, তো অনর আঁর চোখত মনে হচ্ছে যেন, এই তো 15-16 বছর মাইয়ার মতো। অনর চেহারার দায়িত্ব মানে আলাদা, আঁই বুঝাই ন ফারি, মানে ভাষা তো অই ন ফারি। আঁত্তুন অনরে ভালা লাইগ্গে। আঁই কি হইতে চাইর, অনে বুঝতে লাইগ্গন না? ভালা লাইগ্গে, ভালা তো লাইগ্গে, কিন্তু আঁর বউত্তু কি আঁর ভালা লাগে না বুঝিলাম যে। আহা, আবার বউত কা যাইতে লাইগ্গন? আঁরার হতার ভিতরে থাকি না, বউত কা যাইতে লাইগ্গন? আচ্ছা, বউ কে যাউক গই। আঁর তো কিন্তু অনরে ভালা লাইগ্গে। আচ্ছা না? আচ্ছা না মানে, আঁই অনরে কেন গরি হইয়ুম হন না। আচ্ছা, অনে আঁরে তুই তুই গরি হন না। তুই তুই গরি হইতাম? তো অনত্তু কিন্তু আঁর তুই তুই গরি হন ফরিবো। আচ্ছা। হন লাগছে কেন? আঁত্তু অনরে কি ভালা লাগে? আবার অনে? না, তোঁয়ারে লাগে কি ভালা লাগে বুঝাই ন ফারি। তাইলে I love you হই গেলাম না। I love you. Love you too. টুয়া টুয়ার মধ্যে ন থাকি এক্কেবারে হবলের মধ্যে যাই গিয়ে না। ফিরিত। হ্যাঁ, ফিরিত তুলি যান। বদ্দা তারা ফিরিত তুলি যান। আচ্ছা, ইয়া, দুলাভাই, এহন অনর হম্বলান বাদ দিয়েরে, অনর সম্বল হিসাবে আঁর বইনরে লন, আর অনরার বাসার মধ্যে আঁই আম্বল ফাটাইয়ুম, অনরা সাম্বল এক্কান গরি বান্ধি দিয়ুম। শরম তো হন, শরম তো কিছু নাই তো। আফা, অনে খুশি অইলে? খুশি। আচ্ছা, আফা, এহন আঁই এক্কান হাম গরি, হ্যাঁ? আঁই দিয়েরে, এহনই হাজি আনিয়েরে, ইবারে কবুল হই, ওই যে গরুর গলাত দিলে হমরর মালা লাগাই দে, ইটা লাগাই দি। আর বাইসে তো বাইসে নাই। বুড়ি যদি গলি যাবে। ভালা হতা হইয়্যে, আর এহন যান। কি হন দুলাভাই, অনে রাজি আছন না? আঁই তো সবসময় রাজি। একটা কাম তো হারা। অনে যখন রাজি, তাইলে আঁই যাই হাজি। আঁর আফার জীবন নাই, মাঝি অনেক। যান, যান, দুলাভাই, একা একা নিতে পারো না। তোমার এরা হাড় গুলো দিব, এইটা হবে, আঁই এক্কা হাত গুলো রাখি দিই। আচ্ছা, ঠিক আছে, যান। দুলাভাই, কি এক্কা রাইতে মিস না করিবেন, চলন, ঘরত চলন। সুন্দর লাগবে, সুন্দর লাগবে। হাজি সাব, ও হাজি সাব, ঘরত আছন নি? আঁই রেডি না। এক্কানা বাইরে আইবেন না? কি লেডি? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ইয়া, হাজি সাব, মনে হচ্ছে না, আঁর যাওয়া ফরদ্দে আঁর বাড়ি। এত রাতে তোর আবার কিল্লাই আবার? ও গরুর গলার মধ্যে হঅর ফরা ফরদ্দে। কোন লড়াই? আঁই কি গরুর বিয়া গরাই না বেটা? ও আচ্ছা, বুঝে হই ন ফারি দে, ঘটনা ইয়ে দে, ওই আঁর আফা আছে দে, হ্যাঁ। আঁর মানিকর দলা আফা, হ্যাঁ। আঁর আফার লয় উগ্গো দুলাভাই তোয়াই ফাইয়্যি। তো এহন অদিন্না ফলনান বড়র গরি এরে তোয়াই ফাইয়্যি তো, এহন ইবা যদি আবার যদি ছোডর গরি যাগই, তইলে তো আঁর কোয়ালান ফটর গরি ফাটি যাইবো। আঁই যাই ন ফাইজ্জুম। না, না, আঁই টিঁয়া ফইসা দরহার ফইল্লে অনরে বাড়াই দিম। টিঁয়া ফইসা বাড়াই দিলেও তো এদ্দুর রাতি যাইয়ুম কেন গরি? আহা, ইয়ান এক্কান বিয়া ফরাই দঅন আর এক্কান মানুষ সংসার জোড়াই দঅন, এক্কান মসজিদ বানাই দঅনর সমান ন না? রাইত অক আর বিয়েল অক, অনর হাম অইলদে ইয়ান গরন। অনে যাইয়েরে হবুল্লা হোয়াই দিবেন, তারফর আই যাইবেন গই, আঁই লই যাই মানুষ দিয়ুম আবার। আচ্ছা, তুই হারা এক্কানা। আচ্ছা, শঅরত্তুন আইয়ন। বড় গম অইবো। হাজি রাজি ন অইলে হাজি। হ্যাঁ? টিঁয়া বাড়াই দিম হইয়ে মাত্র রাজি অই যাইবো। কেন গইত্তাম হইনে। ঘর ঘর বাঁধিবেন না? ভাবিজান নাই ঘরর ভিতর? আছে, আছে। আচ্ছা, তাইলে খিল দিতে হন না ভিতরত্তুন? ভিতরত্তুন খিল লাগাই দিও। চলো। হ্যাঁ, বাবু। আফা। আইয়ো, আইয়ো। আর বেশিক্ষণ না। হাজি সাহেব, ওই, আইয়ো। ওই, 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 ওই। একবার রেডি গরি বোয়াই রাখি দেখবেন না? হ্যাঁ, ঠিক আছে। সাই বিয়ান ফরাই তো শর্ট না, যত শর্ট না ফরাইবেন, এত সওয়াব, তাড়াতাড়ি আঁই বাসর বাড়ির ব্যবস্থা গরি দিই। হাজি সাহেব, অন্য বিয়াত্তুন বারে এই বিয়াত তো সওয়াব বেশি অইবো। ও, ও, তোর নাম কি? হ্যাঁ, আঁর আফার নাম না? হ্যাঁ। আঁর আফার নাম অইলো দোলা খাতুন। পিতা? পিতা অইলো শরফ আলী। ও, তোর নাম কি? আঁর নাম মেরা মিয়া। বাবার নাম কি? উল্লা মিয়া। বাড়ি হডে? দলগাড়া আলামপুর। ও, তোর গ্রামের নাম কি? গ্রামের নাম আড়ুহালি। এত গ্রামের নাম দি হাম অইতো ন। ইবা অইলো ফটর গরি বিয়া গরা হইতো। ইবা ফটর গরি বিয়া গরা, ফটর গরি হবুল হোয়াই, ফটর গরি আঁই বাসর ঘর ঢুকাই দিতে চাইছি। ঠিক আছে, আঁই তাহলে ফটর গরি গরাই ফেলাই। ও মা জননী, তুই কবুল না? কবুল। আবার হ, তুই কবুল না? কবুল। তুই কবুল না? কবুল। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। ও, এবার তুই হ, তোর কবুল না? আঁর কবুল হইতে কেন? ভাবি চিন্তা হন ফরিবো। কবুল না দিয়া হইতে পারতাম না। আঁর হই দেন গডর গরি সমস্যা অই যাইবো, কেন বলো হবুল হইতে তো না। হবুল হইনে বলে তার টিও হইতেন না। এ হবুল হ। অ মাইনষর ফোয়া, সমস্যা এহন আঁই গরাই ফেলাইয়ুম, সমস্যা এই সময় না, সমস্যা এহন অই যাইবো। অ মাইনষর ফোয়া, হবুল হ না। ওই তোমার আর তোমার বউ আছে না। অ মাইনষর ফোয়া, বিয়া শুরু গরি। অ মাইনষর ফোয়া, হ্যাঁ, হবুল হ। হবুল হ। হ না বলে, আঁই আম্মা হবুল হ। হ। হবুল হ না। কেন ওই হবুল না? বাবা, বাবা। দিল, আরো দিল, আরো দিল, আরো দিল, দুসরা কো দিল। ইবা আবার কি? বিয়া করতে এসে না? আর বলে, বিয়া করতে এসে না? ইবা আবার হনতিন, ইবা আবার হনতিন? হ্যাঁ, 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 হ্যাঁ। ইবা আঁর বউ। হ্যাঁ? ও মা, দুয়া দিবে না? হ্যাঁ। ইয়া, তোমার জামাই এডে আইস্যে না, আঁর বইনরে বিয়া গরিবার লাগি। কি? বিয়া, বিয়া করে? বিয়া করতে এসে আঁরে ফেলাই, আর 3 দিন ভাত ন দি, তুই হদিন ন দিবি, হদিন এই, তোর বেগ্গুনর আঁই জেলর ভাত খাবাইয়ুম দে। বেগ্গুনর নামে মামলা, এই! হাজির তো সদরে আনি মামলা গরি দিলে। মাইনষর ফোয়া, তোরে আগে লইয়ুম, তোরে আগে চাই লইয়ুম আঁই। আয়, মাইনষর ফোয়া, আয়, মাইনষর ফোয়া, আয়। এ, অ বইন, কি যাতে আঁর মালা ইবা কিনি আনি দে, ইবা 50 টিয়া দি মালা ইবা কিনি আনি দে। দুই দুয়া বিয়া গরি আবার আইস্যো তো 3 নম্বর বিয়া গরিবার লাই। ও বিফো ধর, তোর সম্বল লই যা, তোর সম্বল। সম্বল লই আয়। ও মাইনষর ফোয়া। হবুল্লা হই ফেলে, ঝামেলা হইছে। আফা রে, ও আফা, তোর বিয়া গান গরাইত ন ফাইলাম রে, আফা রে।